జగన్ గారి 100 రోజుల పాలన ఎలా ఉంది అంటే రివర్స్ గేర్లో ఉంది అని చెప్తాం మేము బీజేపీ నుంచి. రివర్స్ గేర్లో అభివృద్ధిని రివర్స్గా పరిగెత్తిస్తున్నారు. ఇది ఆయన 100 రోజుల్లో మనకి ప్రజలు మొత్తం ప్రజల అభిప్రాయం. ఏం చేశారు ఈ 100 రోజుల్లో అనేది ప్రజలకి చాలా తొందరగా రీచ్ అయ్యింది. అంతకుముందు నేను విన్నాను అని అంటే ప్రజల కష్టాలు వింటున్నారు, వాటిని పరిష్కరించడానికి ఆయన ఉన్నారు అని అనుకున్నాం. కానీ ప్రజల కష్టాలు వినటానికి కాదు, ప్రజల ఆస్తులను అట్లాంటి వాటిని కూలగొట్టడానికి జేసీబీ జగన్గా పేరు తెచ్చుకోవడానికి మాత్రమే ఆయన ఉన్నారు అని మేము అనుకుంటున్నాం. ఇప్పుడు స్కిల్ డెవలప్మెంట్కి సంబంధించి, స్కిల్ డెవలప్మెంట్లో నైపుణ్యానికి సంబంధించి దాని మీద ఒక పట్టు లేకుండా 75% లోకల్ పీపుల్కి ఉద్యోగాలు ఇవ్వాలి అని చెప్పి పరిశ్రమలని బెంబేలెత్తించి మరో బెంగాల్ లాగా చేశారు. ఎందుకంటే స్కిల్ డెవలప్మెంట్లో నైపుణ్యం ఉన్నాళ్ళను మాత్రమే పారిశ్రామికీకరణలో మనం ఎంప్లాయీస్గా చేస్తేనే పరిశ్రమలకు ఉపయోగం. అంతేగాని పరిశ్రమలకి యూజ్ లేని వాళ్ళని లోకల్గా ఉండాలి, 75% ఖచ్చితంగా ఇవ్వాలి అనే ఒక కండిషన్ పెట్టి పరిశ్రమలు వెనక్కి వెళ్ళిపోయేలా చేశారు. అంటే మరో బెంగాల్ లాగా చేశారు. పాయింట్ నెంబర్ 1. అదే మరి 75% లోకల్ పీపుల్ ఉండాలి అన్నప్పుడు కలియుగ దైవం టీటీడీ, కలియుగ దైవం వెంకటేశ్వర స్వామివారి ఆలయానికి సంబంధించి టీటీడీ బోర్డు నియామకం జరిగింది. ఈ బోర్డులో మనకి ఏపీకి సంబంధించి 75% మంది 75% మన నుంచి వెళ్ళాలి. కానీ 18 మంది దాన్ని చూస్తే 18 మెంబర్స్ ఉండాల్సింది 8 మెంబర్స్కే ఇచ్చారు. ఈ 8 మెంబర్సు ప్లస్ మిగిలిన వేరే స్టేట్ల నుంచి వచ్చిన వాళ్ళు మొత్తం 24 మందిలో అసలు ఏ బేస్ మీద వీళ్ళని టీటీడీ మెంబర్స్గా తీసుకున్నారు అనేది అర్థం కాని విషయం. ఎందుకంటే వీళ్ళల్లో ఎవరు హిందుత్వానికి కానీ, అంటే హిందూ సనాతన సాంప్రదాయాలకి సంబంధించి పీఠాధిపతులు, మఠాధిపతులు వీళ్ళెవరూ లేరు. పెద్ద పెద్ద బడా రాజకీయవేత్తలు, వ్యాపారవేత్తలు వీళ్ళను మాత్రమే బోర్డులోకి తీసుకున్నారు. అసలు ఏ ప్రాతిపదిక మీద తీసుకున్నారు అనేది మాకెవ్వరికీ తెలియని విషయం. అలాగే మొన్న వరదల సమయం చూసాం, వరదల టైంలో గేట్లు ఎత్తడం కూడా రాని గవర్నమెంట్ అని చెప్పి ప్రజలు నవ్వుకుంటున్నారు. అట్లాగే మునిగిపోయిన బోట్ని పైకి తీయలేని గవర్నమెంటు అని చెప్పి ప్రజలు సెటైర్లు వేసుకుంటున్నారు. ఇది ఆయన 100 రోజుల పాలన. మేమంటాం జగన్ గారి పాలన చైనా పీస్ లాంటిది అని. చైనా పీస్ అంటే క్వాంటిటీ ఉంటుంది, క్వాలిటీ ఉండదు. సో జగన్ గారి గవర్నమెంట్ చైనా పీస్ అని మా ఒపీనియన్. ఇప్పుడు వరకు అభివృద్ధి అనేది మాకు ఎక్కడా కనిపించలేదు. ఇప్పుడైనా 100 రోజులు దాటిపోయింది, ఇప్పుడైనా ప్రజలని అభివృద్ధి పదంలో నడిపించి, రాష్ట్రాన్ని అభివృద్ధి పదంలో నడిపిస్తే జగన్ గారి గవర్నమెంట్కి మనుగడ అనేది ఉంటుంది. లేకపోతే ప్రతిపక్షంలో కూర్చోక తప్పదు.